这个月会有800多个印度的旅客来台湾佚佗，拢总会分6批来台湾。这嘛是从疫情了后上届大规模的一届。观光署嘛希望未来台湾甲印度之间会当有更较侪交流甲合作的机会。邮差公司的经销商开大钱招待业绩好的员工来台湾旅游，体验宝岛的文化。自2月初9到24，总共800多位企业精英分做6梯次，接受邀请来台湾奖励旅游，是疫情后印度来台湾上大规模的旅游团。अनुभव क्या है अच्छा कंट्री है और क्या अच्छा कंट्री आदमी भी अच्छा है और टेक्नोलॉजी भी अच्छा है उनका जो कल गया था सिमुलेटर में वो सबसे अच्छा लगा जो ताइवान का पूरा कंट्री 3D में दिखा लिया。甲一般的国际观光客无同，印度因为饮食文化的关系，企业抑阁带家己的总部赛团队来甲员工煮3顿，引起鸟空缆车、101大楼、西门町、宜兰等行程，互因对台湾有正深刻的印象。Taiwan, well, I'll be very honest to you. We've always been hearing Taiwan as a country which makes incredible things, incredible manufacturing, but we never knew Taiwan is so beautiful when we started experiencing different parts of the country. 5天4夜的奖励旅游，和印度游客亲身体验台湾的美丽。观光署讲，估计这边旅游会带来3000万的经济效益，会继续推展双方的观光合作，目标是和更加侪印度企业跟游客来台湾耍。我们也有了一个奖励旅游的境外企业的奖励旅游的一个补助，来让他们更有一些实力来争取他们来台湾的旅游。印度市场虽然有人口的红利，不过伫进前出去耍的经验，拢是先经国内或者是文化共款的国家。若是台湾会当锁定印度的观光潜力，和更较侪印度企业愿意甲台湾看作是奖励旅游甲商务合作第一个景的所在，以后就会当带动双方的经贸甲观光的发展。公司新闻采访报道。